美国受到暴风雪的影响，很多州都宣布进入了紧急状态，如此一来，影响的人口超过了6000万。大雪纷飞，美国气象单位警告，一场可能是史无前例的暴风雪将瘫痪美国东岸。We are facing most likely one of the largest snowstorms in the history of this city, in the recorded history of this city. 包括纽约、纽泽西和麻州等3个州都已经宣布进入紧急状态。纽约市也宣布自晚间11点起暂停地铁、巴士以及铁路系统，许多学校和政府机构也提前关闭。不过，美国股市不受影响，维持交易。It's going to be a hard time for you because we're accumulating snow at these rates, 30 to 60 centimeters for New York City and over 60 centimeters, Maggie, here for a good chunk of New England. 气象单位甚至预测积雪将超过1公尺，从纽约到缅因州受到影响人口将超过6000万人。美国多家航空公司2天内取消航班，已经超过7000架次，全美各地旅客叫苦连天。I'm waiting at the gate now. I'm begging. 纽约州长古默也特别在暴风雪来袭时警告民众注意情况的严重性，呼吁民众不要外出，因为时速高达120公里的瞬间阵风，不但可能吹倒路树造成停电，也可能导致伤亡事故。记者陈正健综合报道。